首先有 Lena 松江美娜，今日松江美娜着上呢一件酒紅色鮮花設計嘅修身晚裝，高叉散開嘅裙擺設計，完美勾勒出 Lena 婀多姿嘅身體曲線，亦都充分突顯出女性視覺。農曆新年將至，天氣大地回春，好得意身上嘅雜衣淡黃色同綠色襯以白色蘭花嘅裙款，將青春氣息帶到初春之中，俾人一種清新充滿朝氣嘅感覺。腰圍加上羽毛，強調腰部線條，令設計變得可愛又帶點女人氣，係出粉紅色俾人浪漫嘅感覺，好得意身上嘅花裙以粉紅色為主調，新鮮蘭花同手工鮮花嘅互相搭配之下，煥發出一份清新嘅柔弱風韻。漸變色嘅設計由淡黃至胭脂桃紅，增添一份浪漫，猶如內亞嘅新娘子一樣。Alpha 瞬間幻化成為花仙子，本色以唔同顏色嘅花朵拼湊埋一齊，俾人有百花盛放嘅感覺，猶如春回大地。亮點係天上獨特嘅鮮花，將層次感由上帶到拖起嘅裙擺之上，性感得嚟又不失高貴，讓個性之美無限釋放。接落嚟亦都邀請我哋嘅特別嘉賓陳法拉小姐、安志傑先生，陪同我哋嘅當藝大師嚟自泰國傑扎肯上直播。歡迎我哋嘅嘉賓，亦都要掌聲歡迎嚟自泰國嘅傑扎同埋我哋安志傑先生、陳法拉小姐。好，我哋先一齊影張相先啦。Shall we take a picture together at the center on our official photographer？ 我哋先望中間位置有我哋大會攝影師。法拉旁邊啦。Take a picture at the center on our official photographer at the center。我哋再望望中間位置我哋大會攝影師。OK，thank you models，唔該曬咁多位模特兒先，請各位模特兒可以先休息一下啦。咁至於 Andy 啦、法拉同埋 Mr. Victor 請繼續留步嘅。Mr. Victor would you please remain on stage？ ก็ปีนี้เป็นปีม้านะครับก็อยากทำม้าให้เป็นของฝันเพื่อจะให้อวยพรให้กับคนจีนม้าก็เป็นสัตว์ที่ทรงพลังใช่ไหมเราก็อยากให้แล้วก็สีทองก็คือความรุ่งเรืองอยากให้ม้าเป็นตัวแทนความอวยพรครับผมให้คนจีนได้แข็งแรงแล้วก็รุ่งเรืองร่ำรวย今年就係馬年嘅，送俾大家咧，個馬咧就好多個角色去咧，好非常之就係希望香港人生。OK， 都祝願大家身體健康嘅。Thank you，Thank you Mr. Stan， please remain on stage。OK。其實條條都好靚㗎，我頭先見到4條裙都各自有唔同嘅 style 啦。但係我特別記得頭先Elva 着嗰件咧，即係佢好貼身嘅，好有女性嘅曲線啦，同埋粉紅色同埋桃紅色嗰個配搭係好有新年嘅氣氛。好啦，我哋喺度咧先俾啲掌聲嚟自泰國嘅花藝大師先。Thank you so much，Thank you Mr. Peter，Thank you，and please take a rest to enjoy the show。Thank you。好啦，咁不如同大家拜個早年啦，好嗎，法拉？呢度恭祝所有今日嚟到中港城嘅朋友新年快樂，身體健康，馬到成功，萬事如意。好 ，Andy。祝大家
身體健康，萬事如意，心想事成。係最緊要水頭充足啊，好似康志傑咁樣啊，最好啦嚇。當然唔少得我哋嚟自泰國嘅呢一位花藝大師。Once again, we have Mr. Peter Hangsantakra. Please be on stage for our keynote ceremony for the decoration. 上面啦喎，不如請大家先企前一步啦。Would you please step a bit forward？ 跟住落嚟，我哋先影張合照好嘛 ？Shall we take a picture together？ 跟住落嚟，我將會數3聲，數完3聲之後，請大家將手放喺台前嘅彩球之上，亦都寓意住我哋今次嘅展覽係正式開幕㗎。好，請各位先準備啦。So would you please be ready? And I'm going to count 3, 2, 1. After that, please put your hand on our glassboard stage. 好，請各位預備 ，please be ready。大家預備手啦，大家預備手啦。3、2、1，東港城璀璨花藝迎馬年正式揭幕，祝各位馬年進步！咁多位請在馬來台前位置，我哋一齊影張相嘅。Once again, we take a picture in the center. Your right hand side, please. 都請各位望望右手面嘅記者朋友啦，右手面 on your right hand side, please.